안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네. 선생님, 그 어린 친구들은 몇 살까지 볼 수 있어요, 점을? 에이, 사주는 다 보지. 갓난 애기도? 그럼 아, 이제 다 보지. 보는데 네. 애기들은 이제 한참 커가는 나이고 네. 이제 또 앞에 인생이 또 많이 나여져 있고 네. 하니까 네. 말을 조금 아끼는 거지. 근데 굵직굵직하게 네. 어떻다 요거는 이제 얘기를 해주는 거지. 알겠습니다. 제가 그래서 오늘 어린 친구를 한번 가져왔는데, 어린 친구 한번 사주 한번 봐주세요. 어린 친구? 네. 자, 불러드릴게요. 근데 이 사람의 지금 기운을 먼저 봐야 되는 게 맞아요. 저거지, 그렇겠지? 근데 이 사람 지금 기운을 딱 놓고 봤을 때 이 네. 사람은 우리가 왜 정신, 뭐 생각, 마음이잖아, 그치? 네. 약해. 약해요? 멘탈이 약한 사람이야. 정신, 생각, 마음. 마음이라는 거는 마음이 열이다. 네네네. 뭐 이렇게 들어가는 거지, 그치? 그래요? 근데 이 사람을 이렇게 딱 놓고 보면 지금 정신적인 압박감, 네네네. 그리고 마음도 지금 이 압박감이 있으니까 네. 마음도 아파. 그리고 이쪽 저쪽 눈치를 많이 봐. 진짜요? 왜 그런 눈치를 보고 그게 이럴까요? 주위를 살핀다 이거지, 그치? 아. 주위를 살피고 주위에 대한 의식을 많이 하는 거지, 그치? 그러니까 이 사람이 지금 이 사람이 처해 있는 이 환경이 있잖아. 네. 너무 힘들어. 버겁다 이거야, 버겁. 힘들다는 거는 버겁다 이거야. 이 사람이 지금. 뭔가 잘 돼도 버거운 건가요, 이 사람은? 올해는 그럼 기운이 어때요? 기운은 좋아. 운기는 좋아. 운기도 좋고, 뭐 평판? 우리가 평판이라 그러잖아, 그치? 네네네네. 평판도 좋고 다 좋아. 좋은데 이 사람이 처해 있는 이 시점이 그렇다 이거야. 그런 기운들이 언제부터 좀 들어왔을까요? 원래 들어와서 들어온 거지. 우리 배터리 올해 들어와서? 원래 들어와서 좋은 거지. 그러면 이 사람은 그런 기운을 이어갈 수는 없어요, 계속? 이어갈 수가 있는데, 지금 원래 올 24년도 갑진년은 운이 좋잖아, 그지? 운기가 좋아. 네네네. 운기가 좋아서 자기가 노력했던 거에 대한 성과 이런 게 있고, 네네네. 성과가 있으면 좋은 거잖아, 그치? 네네네. 그만큼 자기가 노력했던 거에 대한 네. 대가를 받는 것이니까 네. 좋은 건데, 근데 이 사람은 이 눈치도 봐야 되고, 저 눈치도 봐야 되고, 막 이래. 여기도 의식하고, 저기도 의식을 하고, 막 이러니까 있잖아. 하나하나가 이제 하루하루가 힘들어, 버거워. 잘 돼도 걱정인 사람이 있네요, 그럼 이 사람은? 그럼 그런 기운을 계속 이어갈 수는 없어요? 내년이든 후년이든? 아니, 기운은 좋다니까. 이 일적인 부분은 성과도 좋고 좋은데, 네네네. 이 사람 자체는 힘이 든다고. 그러니까 그 사람이 그걸 이겨낼 수는 없는. 이 멘탈이 약하다니까. 내 거잖아. 정신, 생각, 마음 약한 사람. 나이가 너무 어리잖아요, 지금.
나이를 먹어도 못 이겨내요 그런 거는. 이겨내기는 이겨내는데 그만큼 하루하루가 엄청 힘든 거지, 그지? 이겨내기는 이겨내지. 왜냐하면 이거를 그만두지는 않으니까 네네네. 중단하지는 않는다 이거지, 그지? 중단하지는 않고 네네네. 올해도 할 것이고 내년도 할 것이고 그 다음에도 할 거란 말이지. 네네네. 하기는 해. 하기는 하고 가기는 하는데 네. 이 사람 자체는 너무 힘이 든다 이거지. 한 발 한 발 내딛고 가는 것이 자기 스스로가 자꾸 주문을 외우면서 가는 거와 같은 것처럼 네. 엄청 힘들어. 어, 그 나이가 어려서 또 그런 것도 있겠지만, 네네네. 근데 원 자체 서양 자체는 애가 이렇게 약한 정신이나 생각이나 네. 마음이 약한 사람이기 때문에 네네네. 그 조그만한 거에도 민감해지고 조그만한 거에도 겁을 내고 있고 조그만한 거에도 움츠린다 이거지. 그렇게 당차지는 않아. 주변에서 도움 주는 사람은 없어요? 그 옆에 이제 주위에 있는 그 같이 일하는 뭐 있는 분들이 잡아주기는 잡아주니까 그 다음에 이끌어서 가는 거지. 아, 잡아주니까. 나. 그럼 계속 그 사람들이 이 사람을 멘탈 그렇지. 관리 해주고, 그래야겠네요. 잡아줘야 돼. 이 사람은 잡아줘야 돼. 아, 그렇구나. 사주는 센 사주기 때문에 네. 이 사람은 이 하계살이 있잖아. 하계살. 하계살. 하계살이 있기 때문에 네. 하계살이 있는 사람은 하루계잖아. 하루계. 꽃이 돼야 되는 사람이잖아. 아, 그치? 그래요? 그러면 이 사람은 끼를 발휘하고 살아야 돼. 아. 노래를 부르든지 춤을 추든지 그렇게 끼를 발휘하고 살아야 되는 사람은 맞아. 맞는데. 그런 팔자군요, 이 사람은. 하루계니까. 어. 하계는 하루거든. 하루니까 꽃이 돼야 되고 남들한테 이쁨 뽐내야 되고 예쁘다 소리 들어야 되고 이런단 말이지. 그렇구나. 왜냐하면 하계가 뭐야? 남들한테 예쁨을 뽐내는 사람이잖아. 네네네. 끼를 발휘하는 사람. 네네네네. 꽃이 돼야 되는 사람이니까. 네네네. 이 사람 누군지 알려드릴게요. 이 사람 트로트 가수예요. 전유진이라고. 이렇게 생겼어요. 아이, 예쁘네. 네. 네, 이 사람이 트로트 그 현역광이라는 데서 우승을 했어요. 올해 우승을 했는데 그만큼 올해 기운이 좋았나 해가지고 한번 가져와봤어요. 운기는 좋아. 운기도 좋고 마음이 여린 사람이기 때문에 네네. 남한테 악한 거를 한다든지 네네네. 남하고 붙어 싸운다든지 네네. 남한테 뭐 싫은 소리를 한다든지 그런 거는 없어. 아마 뭔가 무슨 얘기든 혼자서 이렇게 꽁하니 이렇게 혼자서 울거나 뭐 혼자서 이렇게 소가리를 하는 것이지 네. 남한테 막 이제 막 따지거나 남한테 화를 내거나 그런 승리는 아니다 이거지. 그렇구나. 이 사람이 이런 트로트 오디션을 처음 나온 게 아니에요. 미스 트롯 2라고 21년도에도 나왔었어요. 그때도 되게 주목을 받았는데 그때는 못했는데 왜 기운이 이렇게 갑자기 변했을까요? 원래 이 작년까지는 안 좋았어. 작년까지는 안 좋았고 빚 보기가 힘들었고 네네네. 이거를 계속 해야 되나 말아야 되나 그런 고민도 없지 않아 있었단 말이지. 네네네. 근데 해가 딱 바뀌면서 네. 이 사람이 운이 딱 들어왔거든. 되게 그래도 어린 나이에 이렇게 우승까지 거머쥐었는데 이게 득일까요? 독일까요? 뭔가 이 사람은 득이지. 이 사람한테는 득이 어떻게든 이겨내기는 이겨내고 가기는 하는데 하기는 할 거야. 네네. 하는데 이 사람 스스로 마음은 그렇게 나약한 마음을 갖고 있다. 힘든 그 갖고 있다. 이제 좀 우리가 왜 속된 말로 좀 싸가지가 없으면 남이 지랄하든지 말든지 잘났다고 까치고 돌아다니는데 지 잘났는 맛에서 하는 것처럼 꼴깍 떨긴데 얘는 그렇진 않다 이 말 하는 거지. 잘 돼도 이렇게 건방져지진 않는다. 그렇지. 잘 돼 있으면은 지금 막 뿡뿡뿡뿡 그거 막 꽉꽉 이하고 댕겨야 될 거 아니야. 네네. 근데 얘는 오히려 이 눈치도 살피고 저 눈치도 살피고 여기도 신경 써야 되고 저기도 신경을 쓴다 이 말이지. 그렇구나. 그 의식을 한다 이 말. 여자 트로트 가수 하면 장윤정 씨가 그래도 탑이잖아요. 그만큼 잘 될 수 있어요. 아이 그러지는 않고. 어느 정도까진 어느 정도 그래도 뭐좀 알릴 수 있는 정도인 거지 막 그렇게까지는 아닌 걸로 보이거든. 이 사람 조심해야 될 점 있을까요? 이 정신, 이 생각, 마음 이걸 조심해야지 뭐. 근데 그거를 조심한다고 될 게 아니죠. 그러니까 이거를 잘 이겨내야 잘 극복해야지. 다른 걸 극복하는 것이 아니라 이 사람은
마음을 자꾸 그걸 하고 남은 의식을 좀 덜 했으면 좋겠다 막. 선생님 조언해 주시면 어떤 거를 어떻게 좀 했으면 좋겠다고. 좋은 것이 있으면 좋은 티 내셔도 되고 또 나쁜 것이 있으면 또 그거를 또 너무 표현하면은 또 미움이 되니까 표현을 조금 하는 게 좋아요. 표현하는 게 좋은 거지. 표현 안 하는 것은 내한테 독이 되는 것이고 차라리 표현하는 게 오히려 그게 약이 될 수 있는 거예요. 알겠습니다. 네, 감사합니다. 네.